singan ko chu jo chu jo ai ma ko sta kru rai sa ade mu sina me ma khum kan ga ta ko e ma ko sta ma li bai rong do sa ta khung ga yang se sing ai da ma ju sing ai ma ju the sing ai na and sun ma sa lam de sing ai phe ga lo na ma ni phe ma zong na a ten ni lu jo ma da yang ko bin wa ma khang ni dai ko na mu sam ra pha ngai le ye Sora inu aji mbani yong video kamja ngam kalo. Kien jia kamja lam te siang hilak sa lemang kona kebu bra kap tau laga ai. Ya de nina lemang de tako. Asak ram se emu shi ni ta e bin jia ai. An de. Chingai shpat kamja lam te siang hilang kang ni bo pabo ni renga kon ngu lam te siang na. Kachin backpack buku na si shra ngai renga ai. Mr. Z te samchka let e de lemang pe tang du mak wana ngai. Rayang ndailamang great pangshia sora inuwa ni pet taw tro phi nem ni lango ndailamang go khamja lam te se ngai lamang rem jo go ngau ka si ni pe jingpo ko na sun nu ai lam ni shimi nje lam ni am jo nyen ka te e ma tep na de sun chka mat wa na rem jo go ndailam pe che na ya nam tu taw tro phi nem dab ni ngai lo yana zo on jra te pai kum chka lum jo pai ko puai ngo re chang go shong nan ndailamang tha shang lom na re na sora go na i ti nang na ming che aten আদি নাঙ্গল কুমফাই নাই মকাম বংলি ইফে এই সংনান চোয়ানি পে সিজেন দানিয়া রি মাইসা ওন সংনান ইয়াশ গামিং গো মাস্টার জেপ মামা আমিউ গো মিরিপ ইনকাম রেগা আই ইয়ান দে আতেন কিংডম থাই গচিন বাক পেট পেট ওয়ার্কার টিম ওয়াই ফং ফং থাই ডিরেক্টর হুনা জিতলা লে কলং আ যা তেচু কোসাই রাই চাঙ্গো দাইনিনা দাইল মাঙ্গো আনথে নিউ শিনি থা এম লং পিনজে ইয়ে শুনে শপ লাম দে সেঙ্গাই মাংখাং খামজা লাম নি কিনিং সো নে পিন তোং আ কো নুই লাম দে সেনা সামত ওয়ানা রিম জো গো সুন চকা মত ওয়ানা রিম জো গো শং নন কা সান নং আই মি কো না ইয়ে দাই গাবো থা মুম বা মে চেম রেন দে আ নিউ শিনি থা এম লং পিনজে শুনে শপ খামজা লাম দে সেঙ্গনা লই আম লং কিনিং সো নে মাংখাং নি পিন তোং আ কো নু লই দাই লাম নি পে এ শং নন সুন দানিয়া রে মাইসা সংনাম গে নিউসি নি ইয়ে নিউসি নি খামজালাম থে সেনা বিনওয়াই কাকু নিউসি গাওয়াই সংনাম বিনে সানথে মাংখাং গালে ইন দে খ্রিং সাই সংনাম খ্রিং সাওয়া তেন থাকে বিং চে মাংখাং নিায় দেখো মিট মশা পে মেনফুয়ায় সিক চামে ইয়ে খা সুন্দর মিট মশা পে গজং আইসিং সুসংনান খিংসাওয়া ইয়াম গজং আয়াম রাঙে জিও ও ngai wa kaning re yoga kaning re ana kya ni kap wa re kun nu zon ni pe mi ta si ne mit la kham la lam su dem ga de pin mat wa je na go si ma tu mnoe bi ne mang khang re ka ranga da go en ban la khong kun na go ne asak ngam chi ten go ting khu chang ra ma de zon re mi de ye and dai num cha ni go de nan নুম মুনা পিন ওয়ারে ই খ্রিং সাওয়া গলাই সাই ওয়া তেন থাকে মিট মশা মু গলাই সাই মিট মশা ফা ফে মাম মিট নি সানে গো রঙায় সিংরে আমরা সানে গো সুমজো সুমরা তোনে সুমজো সুমরা তোনে ফে মিট ওখান জিং লুয় আমরা আসাপ উফ্রিং আসা জিংফু দে মাত ওয়ারা জনে পিন ওয়ার জিংফু দে মাত ওয়া ফাংদো দে মু আসাপ উফ্রিং আইসা মা খুম মা কাপ ওয়ালে ইয়ে মা কুম বিন ওয়াই দিং রে মতুয় মাম খাং নি কোনা মেন দে সিংগিম কনম মসুম আকো খাং জন রে নি পেতনা লে ইয়ে মাম খাং জন রে নি দিনাই মোনা মেন দে ফাজি লাম থাই আসো মে না ফাজি লু শ্রী নে জন রে নি বিন ওয়াই মোনা মেন দে বং নে সুত মসা লাম নে ইয়ে সুত মসা লাম থাই খাতসুম ওয়া জন রে নি দিনাই মোনা দে দিং ফু মাম খাং দিং ফু মাম খাং উই থাকো মা কাপ ওয়া মিরাং এ মা কুম কনু কম রে লফং সা রা মুদু সা আসা আহারা অংকালে ই মেন কুমা ইয়ং গো তাই ফে সা ইয়া রা রে দি মুংসি গো রে এন্ড সুম সালাম বং রিং আ ইয়া মিরাং এ মিয়াক মাং খাং নি nga মিরাং এ সি ইন্দু সা জোন ইয়া ইয়াং শে মা কুম কনু গো আহারা চুটে ওয়া এন্ড জোন রে নি বিন ওয়াই মুনা মেন দে মা জ সি সিং আই লে ইয়া আসা কো গাই সিং সি নান মো বনু নান মো আসাপাই গো মা কাপ মা কুম বিন ওয়ারেম জো গো দে বাই সিংাই ওয়ানা মা মা দি নাম গুন্দা মামু
Aso mai na mbong ring ai mbong ring ai ma rang ma che si chang ai zo me ma kham ni din wa una chen dai chi ta ng bu ai ma chen ai zo ni le yi dai chi ta ng bu ma chen ai zo ni ni din ai una chen ng kaung ni go ne ma khum phe asak ka ji ai dang go kap wa ma khum phe chi khat go chi khat dai mu tha ai and la da jo jo ko ne cha le yi din na ma re ko thong go ngai chi min de ma chen ai ya organu jing kanu gana ni zo me ni the chi khum na me ก็ได้จริงครับมันนัดน่าจะขัดนะมาจะขัดก็มาจะขัดก็อ่ะพังอีกก็ใช่ก็อันใดใส่ถั่วไอ้ส่วนเนี้ยนี่กินไว้อ่ะส่วนไหนนะมันดีนะก็อันใดโยกะอันนั้นนี่ช่างวันนะมึงอันทั้งที่ต้องบอกมันใดมาคนคนหนึ่งก็อีกมาคนหนึ่งซีไอมาตั้งได้ดูใครเลยนะยินในลำเองอ่ะแต่ก็อุ้งเกามีคนนักก็ในเล็งในเล็งไปสายยางก็เลยอีกนุ่มลาเทศเสียงนาเมกนนมาซูมไอ้ลำชายนุมลากนนมาซูมก็นะกับเราอาเจอันนานี่เป็นคำชาแต่อันนานี่งาพุงก็ขอไก่ลวกครั้งอ่านเลยอีแต่ไก่ลวกครั้งอ่านอันนานี่เป็นคำชาส่วนใหญ่ในที่ไหนเรื่องก็แต่ตรงไหนกินรามาซาง่ายเฉลง่ายมุ้งไงอาลับรันเอียนแต่มุ้งไงอาลับรันก็ในกินราฉันเจอเมื่อจีวัยจีวานี่ก็นาเมกำไรกำว่างก็เลยอีได้เพ่จริงเรียนนี่น้ำมันจ่อในนุ่มชาติยังไงอ่ะนุ่มครึ่งสาเต็นก็เอชิงการเด็กไม่เละความหมายก็อยากจะผ่าเรื่องง่วยนั่นได้บงในอุบมัดว่าเลยอีได้ฉันเดียวนะคำล่าลำชุดใดคำล่าลำนี่ว่าอุบมัดว่ามันรังเอฉันเดียวก็เอในครึ่งสานาเต็นไรว่าใส่ง่วยเถอะฉันเดียวก็ชิงการอุ้มด้วยในจริงเรียนนะมันตาก็ช่างง่ายแต่เพื่อก็อยากพาคนนั้นชุดด้วยแต่มึงบางครั้งไอ้เมรังอ่ะชี้อาชิงกิมอาขอพังคนน่าอยู่อย่างมึงชีลูลากิไงอาขอพังเพื่อชีซูเมลูลางกันเลยแต่คุเรียดีในลำยังไงไอ้นั่นเองแต่นุ่มชาตินี่งัวก็เอแต่มันก็มากาซีนี่ไงแต่เองก้องกินชาเดียแต่เองก้องกินชาแต่มันก็มากาซีนี่ลูทัวเมรังเอชิงแรงเองก้องนี่ก็อินเจียเมรังเอแต่เองก้องกินชาบีในเปียตนานี่ยันในประมาสาธาขันน้ำมึงได้แต่เองก้องกินสาเทศยังไงสมราบินว่าชดนชตังไคลุงว่าเพื่อนเทนิมุมตายเรื่องว่าอันใดเพ่ลักษันกลอยอุคงพงนิมงงาว่าแต่ก็อันเทมังคังละไอมีงาตัวอามารังเอบินว่าในลงลำนี่เรื่องอ่ะเรื่องว่านุ่มชาตินี่ก็อันใดงูน่าเชื่อแต่อันใดจุมองอันนาเลยอียินดากินสามวยแต่ยินดากินสามวยนี่ส่วนใหญ่นี่บินว่าอันนั้นตัวก็คือจะชาเรนเจียแต่มุครมาดูง่ายมารังเนี่ยฉันจะบอกได้เพื่อจุซี่อจิกซอนชาชิดูไอมุกอะไรยี่จุซี่ในจุตรงไอชิบงแต่ชาชิดูอย่างเช่นน้าว่าน้าว่าน้าว่านะใครส่งว่าช่วยเช่นฉันจะบอกได้เพื่อยินดากินสามงวยมุกอะไรได้ว่าอย่างก็พังคัดมาแต่ส่วนใหญ่ลำนี้ง่ายแต่ก็ฉันมาดูในบินว่าเด็ดนะมังคังเนี่ยง่ะแต่นี่บินไหนพังชิดูก่อนได้นับวงไหนชิงกิมในคนนู้นนี่นุ่มเนี้ยในชิงกิมอโคอคังขัดสมวายส่วนเรียนนี่เชพังชุ่มก็เสียมากาเดดูคาเรียมังคังนี่เปลี่ยนว่าเจก็อย่างก็นับละครกาสันตุนะก็อินเตมียัดมียาคำจาลำเทศเสงนาอันยูชีอุกองนี้มันรับมือนะผ้าตังเรโตลำนี้มันน่าเชื่อแต่ขั้นนังขั้นสาราลำเปมันรับตัวมีว่าพะโบมีไรงูละอีนั่นส่วนเรผ้าตังเรมันรับมือเรียมจวนเทมยูชินใจก็นิ่งส่วนเรคุ้มครองคำจาลำนี้มังคังนี้ปินวาเจกุนงูเปมจะจูเทเป็นตัวนั้นส่วนนั้นอย่างไรเรื่องก็ยันแต่โอเคนุ่มนี่ก็บินเจมังคังนี่ไทยแต่มันหลับไปงูกันเลยอีฉันเด็กคนน่ะผ้าตังชามินนะนางเกาก็อังคันหนังคันสายจริงเรียบินไหนมันหลับไปงูฉันเกาก็พวกไหนไหนมันก็มากาสีช่วยน้ำช่องนั้นน่ะละง่ายคนน่ะก็มันก็มากาสีช่วยลำนั้นอ่ะแต่เองก้องกินสากาไปเสียเลยอีอสักคู่นึงเพื่อจะก็แต่เพื่อทุกอย่างงูไอ้ส่วนเรียนง่ายชิงเรติมุ่งได้เพ่พวกไหนอุ้งเกาก็ก็บอกเด็บขับไปเด็บขับไปอ่ะมันรังเองดูทูนี่งาส่วนอุ้งเกาเนี่ยก็ได้เพ่พักคริปพันชิดูไอ้ชิดูไอ้มันรังเองได้มาก็มันกาสีทูไอ้ทูคำล่างกันเลยแต่นี่ก็กินว่ามังคังเนี่ยนานโตนะทางว่ามังคังนี่เองอ่ะมังคังมังคังนานกันเลยแต่นี่เองอ่ะมันน่าเชื่อแต่นับบัตรข้องคนนั้นก็
để khung trăng sáng sáng tham gia làm này yên tin nàng à khung trăng sáng sáng tham gia làm thế à sao mình đu khăn nàng à miền công an của tôi tăng sinh a niên và lại yên à tiếng này như tin này à rằng của à để khung sáng tham gia sinh ra yang muốn anh được nụ nụ như à còn nụ này nụ cha cũng cả lại yên nụ cha này ngao qua chơi có gì có này à mà sinh ngày làm thế à khả sa làm này y khả sa làm của nhì vậy à sinh ra năm này để thay sang cái nạn tiền để à cũng này can sa làm cả lại y can sa làm thì mong sự nhì rèm cho cái gì vậy à này sinh can bùa sinh can sa ngũ để chơi sản sinh làm à sống lưu sản sinh yang chuyện để à anh nào khả sang hòa dân để như thế này à để mong để sinh điểm à mong này à ta à pha tăng cha mi để làm niệm cho sinh để đủ mạnh cả lại y đủ mạnh rằng cái biên chế à là như thằng này yang có nông sản như có cao biên này để bọn này khá xa lắm để nà chàng này cũng gọi là ít tại nhiều câu chuyện này nữa nhưng mà yang có những cái sum số sum rạng cũng gặp đem cái đem mít quả chú em muốn để sum số phải mà dùng thật mà tại mà dùng thật mà yang sẽ tin anh có biên hòa nằm bằng kháng thể có đúng mặt quả tin gạo nó còn để sạc nàn ram hòa tiền lấy yên sum số nàn tá hòa chế chế tiền số ra miệng nàn cực chú hòa tiền của tin năng ạ để xung số của năm ấy phi cho này dần để mình ngại à để nôm la cái nó mới dùng làm được phi cho này dần này dạng sẽ à để tin năng ạ xung số khi mà dùng đa mà cho nôm la cái nó mới dùng mà coi mà có mà cái lăng cái nó mới dùng mặt hòa dần để như thế này tại có chẳng gì của nào nhớ xung số và ý tin năng phải số ra tôi ngay rằng lấy xe ngoài à chẳng thể ạ cầm la làm chút để đồ ạ mà rằng ấy bãi biển hòa cầm cho làm à mày mang khăn mình để con nào biển hòa làm mình lô lô mình tải à ngôn nam em để มีชาสมัติว่าสุนไลว่าเสียงจนอาภาตังชามีแต่ในเพื่อในอาพวกในนุมลาเทศเสียงไงว่าเลยยินในนุมเทศเสียงไงปีไหนมังคังเพื่ออาภาตังชาบินนะมีน้ำเมกระจาวาบินว่าน้ำมังคังกบาบินว่าช่วยเช่ไงยังวันเทนี้ลูกเคลามาแต่ส่วนเรืออาเต็นไลมาแต่ส่วนเรือนี้ปีไหนเรื่องจนในฉันที่อาภาตังชามีแต่มาร่างปีไหนในปีนาเรนร่านาเรพันไรร้านอะไรงวยอ่ะบางครั้งนี่ก็แต่งดินว่าเจ๋งมันอาจจะเก่านี่ก็แต่มันครึ่งมันดุเลยยี่มันครึ่งมันดุผาจีลำหนึ่งร้ายมันครึ่งมันดุลำหนึ่งร้ายมันครึ่งมันดุง่ายเรื่องก็ผาจีทางกุนลู่งก็เลยยี่ผาจีลำไทยอาสมัยนั้นกุนลู่จริงเรียนเนี่ยมาจอมุนบินว่าเจ๋งเป็นลู่ข้าจ้าล่าใช่ไหมเรานั่นแต่สานในชราผมก็เลยอีบุ่มเคร่งครองจริงเดี๋ยวเดี๋ยวผมขับไปชราเดี๋ยวนั้นนี่ไงยังมึงเกาบีเนี่ยเดี๋ยวก็แต่ฉันจะปัจจุบันนิ่งร้ายมาครึ่งมาจุดลำนิ่งร้ายมาร่างเนี่ยบินไหวแต่นุ่มเทนุ่มชาเนี่ยเทศยังไงมันอยากมังคังนี้แต่นี่มึงโลโลบินงาเพื่อมึงดานเลยไม่ทราบที่จุดประสงค์เรื่องจังก็อย่างใดไปซ้ำอยู่ละเอียดอันนี้มีชีนี่พูดนั่นใดมีอย่างนี้คำจารำเด็ดเสียงนั้นเอียดในกลุ่มมุขคุ้มช่างไงไม่อยากมังคังนี่ก็กนิ่งส่วนนี้นี่เพ่กนิ่งส่วนนี้นี่แรงงานก็รู้ละเอียดในมังคังนี่เพ่แล้วมันน่าที่นางท่านในมังคังนี่บินว่าจังอันเดียนุ่มชานี่อันเดียมีชีนี่พูดนะในมังคังนี่เพ่กราคุณนะไรดีรานางวยหลังเด็ดเสียงนั้นมึงได้อิสระนั่นเองมึงไปสุนทานยาริไม่ทราบเรื่องก็แต่ก็มังคังนี่งูอ่ะชุดเอ๋แต่เมียนฟงอ่ะยังก็วนสองมุเลยยี่แต่มิวชินิเทศเสียงไงคำจารำเพ่โจไอแต่คำจารำโจไอวนสองมุเมียนกูวนสองมุงวันแต่เพ่โจไออุฟงพ่องนี่นโลไอนั่นเป็นไงก็นโลไอโจไออุฟงพ่องนี่มองตั้งดูขันลู่โจไอชิงเรียมันร่างเงี้ยบินในลำนี่ไรเงาเรื่องกองก็ก็จออันนี้มึงกองไงไอ้ที่มึงเดอพวกในมึงเด็บเข้าไปมึงก็เลยยมึงเด็บเข้าไปมีนั้นส่วนในกาโก้เซงก็มากกว่ามึงกาซีมากกว่ามึงกาซีทุกส่วนเรียนอยู่ก็ชิวเดสี่นี่เป็นชไลย์สี่นี่เป็นถอยลำท่าก็นักขวดเลยยสมัยนะถอยชไลร่าส่วนเรียนในเรื่องก็อันเดียวเดวันดูไอ้ส่วนเรียนปุ่มกาง่ายมีชาในส่วนเรียนนี่ก็จริงเลยดูคำลาเลยยลูกคำลาส่วนเรียนในปีไหนงูน้ำเองแต่กินราก็ตาก็อันเจพวกไหนทุ่งไร่เลนเลยทุ่งไร่เลนนี่กินราก็ตาก็บินง่ายทุ่งไร่เลนนี่กูอุบได้กูอุบไปจริงเลยเนี่ยมันจะมองอันเจนี่ก็พวกไหนในเทศเสียงน้ำบางครั้งนี่ดีไหนแล้วก็กูอุบได้หูไทยมีชาส่วนไหน
ของในในมาคุมไรว่างุสกาเลยเอมาคุมไรว่างุสเลยแต่บงในลูกช้าในเพชช้าอย่างไรอาหารเราหน้าก็องกุนรองไอ้ลูกช้าในเพชช้าอย่างไรแล้วจะมุงฉันจะไปคำลาอะไรอย่างก็จริงเรียนองกุนรองไอ้ลูกช้าในช้าอย่างมาก็อบงอลังกินไงแต่กาชต้นละไงมีเลยเอมาก็อบงอลังกินว่าอย่างเช่นมันตั้งช่างไงนะแต่จงก็คงอย่างมันตั้งเสียจนเรียนดีในงวดคำลาลำชุดได้เลยจริงเรียนแต่อันที่ทุ่งไรเรียนคุณนักอุบได้เนี่ยบางครั้งเนี่ยมันจะมองอันที่นี่แต่บางครั้งก็ครึ่งชาลำนี้แล้วอ่ะยังก็มันเกาชราขนี้ไงยังก็ในพวกในชีการเด็บเข้าไปเลยมันก็จะดีอาเชลเล่นงั้นแหละอันใดเทศงานจะดีอาเชลเล่นในเพออินเจนิงาส่วนก็ก็ขอฟุ้งไลน์งาแต่ฟุ้งไลน์งาอินเทอร์เน็ตไลน์นี่งาอย่างนั้นก็ฉันเนี่ยก็เห็นในเพข้าจาลาข้าจาลาลูนามันดูอากูอ่างนี้ฉันเนี่ยก็ขัดสู้ไหมยังก็จริงเลยอากูอ่างขัดสู้ยังเสียฉันเนี่ยก็เห็นในเพพวกในมุครุมาดูล้านามันดูผาจีล้านามันดูมันดูจริงเลยนี่นามันจะมึงดีในมือเพมือมันได้ด้วยอะไรจังก็ยินแต่อันเทไม่ยัดไม่ยาคำจาลำเทเสียงนะอันเทียมาเกากรุบยินก็เลยอันเทียกินรานี่ชะชังกานิ่งเลยถ้าไอ้หลงอีเจน่าชุดใช้ตัวลำนี่ก็กนิ่งส่วนในนี้ได้งาโกนงละเอียอันในลำเทนะในลำเทเสียงนะมงชรานะนิ่งมูละอีมุงจาลำเทจิจูเทไปไมส่่วใชน่ไม่ยัดไม่ยาคำจาลำเทเสียงนะมีอันเดียเจน่าชุดแต่คำลาชุดแต่ง่วยลำไทยอันเดียกินราเสียงนาเลยยี่ไม่จินแต่จีวัยจีวานี่กำชุดเลยว่าเพื่อยาดูพรานเดียก็แต่เพื่อจะไปกำตรงไหนส่วนเดียนี่ก็ชุดนั้นคุณอาสุนกังอะไรแต่จิงคูมาสิงเทศเสียงไงมันก็เลยยี่จิงคูมาสิงเทศเสียงไงกระอาเต็นก็ก่อมาล้านอ่ะกระอาเต็นก็ก่อมาเพื่อจุดขันนะง่วยจิงคูมาสิงเทศเสียงไงเพื่อขันหนังอ่ะลูกกระโหลกมันก็เลยยี่จิงเรียนบางครั้งยามจบความจบยิ่งอะไรความล้าตัวไงมิดก็นั่นว่าได้ก็เกรงสังเนี่ยชมันใหญ่นั่นเรื่องของกันเลยยแต่ก็คำละเรื่องเช่นชงไงจูชงไงชงไงจูชงไงนะกระชาเพื่อก็อาศัยในนั้นลู่ชกงชพันน่ะอาเต็นลู่จ่อของกันเลยยผาจีลำหนึ่งรามัดว่าส่วนเรียนนี่มาชามาเจอโลนะบีในมังคังส่วนเรียนนี่ในแต่ก็อันเช่นมาเกาะกลุ่มยังก็ฉันเนี่ยคำละชุดแต่ของกันเลยยแต่ในแรงงานยังก็อันนี้กินราก็บินงามันลงบินงากระตาก็ในชิงกันก็จู่โจไอ้มาก็สตาร์กรุ๊ปไรเสียไอ้ที่มันชินะในมาคุมการกระตาก็มาก็สตาร์มันรีไปลงตัวเสียแต่คงอย่างเช่นชิงไงแต่มาจู่ชิงไงมาจู่เทชิงไงนะในส่วนมาซาลำเทเสียงไงเพ่ก็โลนะมาเนี่ยเพ่มันส่งนะอันเดียนรู้จักมาแต่ยังก็บินว่ามังคังนี่แต่ก็น้ำมูสำหรับพังอะไรอีกจริงเรียนดีไหมวันนั้นเองก็เนี่ยที่นั่งนะที่นั่งคำลาคำลาก็ชุดอะไรอีกมีชาส่วนส่วนในนุ่มครึ่งสาวเดียนส่วนเรียงก็แล้วก็ขยะพานันเรียงมือเพื่อคำลาได้แต่คุณคำลาได้ยังเชื่อชิโก้ในนุ่มครึ่งสาวเดียนขั้นยังไงมีช่องโตเดียนมันสมัครว่าส่วนไหนอีกมโนมนังในเทอครึ่งกุยนี่จะกากุยอุพงอุพงเด่นกุยสาจริงเลยส่วนเรียนยามจบกงวิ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 กงชิงนมเด็ดดูว่าแต่ชิงกิมนานากระตาเด่นช่างไอชาชิงนมเด็ดช่างว่าเมียนคงอายังก็แต่ลูมูอัพเอซีเด่นช่างว่าเลยยจริงใครจริงใครเงาว่าแล้วกงวิกงวิชิโก้คำช้าว่าเมียนมาซานี่ก็แต่เมียนคงอธิจันเลยยอธิจันไอ้สิ่งพวกของเราแบบนั้นสิ่งในพวกของพวกในที่จะในส่วนเรียนคำเช้าว่าพังชุดทุ่มก็ที่นั่งนะที่นั่งแต่เพื่อไงโม่พันที่ไหนไงโม่พันเนี่ยพากโลดิมลู่นั้นเรื่องมันมีชิยอมมัดว่าชิยอมมัดว่าพังที่บอกว่าไม่บอกว่าที่นั่งนะที่นั่งอสักเพื่อค่าค่ะกลัวว่าส่วนเรียนระดับนี้เพื่อกลัวว่าแต่ในหมู่อันเช่นคำลาชุดแต่ที่นั่งในคำลาชุดแต่ยามร่างในดินว่าบางครั้งนี้มันก็เลยอีกแต่ในดินไหนเรื่องก็ยังเกาหลีก็ไปเรื่องก็แต่พออินชิมลำอินชิมลุมลำง่าชามาจะขัดแต่ในดินไหนซึ่งก็เรื่องก็ที่นั่งก็มากำหมัดว่าแต่กนูกัวเพื่อก็อุ้งกุยสุนัยเรื่องเช่นแต่กนูกัวนี่อินเจเชียช่วยแต่มาเพื่อระวังจะขัดก็ร่า
khả năng ấy mù bọn này xong rồi nó chế chế cùng chào ngày này thiện rồi trả lời gì là cái bọn này tin rằng là cái phòng này cái tạo con ngài như thế là tụt anh nhộn nó chỉ khát đại dân này mà nát nó chỉ khát cô dân này này tin này nó có những chim lưu mai cha mà chỉ khát đại dân này này tin hòa đại ni mô là như sao dân này tin rằng khăm la chút đại ông gọi là in ni mô chẳng thể là tham gia làm thế xem là mẹ chẳng thể khăm la chút đại mà cả đại nó mịt la làm như thế nào nhưng mà đại mà có group gì nào cũng phải làm như một cái loại đại coi cũng phải mua thay cả toàn bố này để nung nung là cái nón mà dùng rưỡi cái tụt đánh cả lấy gì rưỡi cái tụt đánh sẽ cả rằng còn nãy giờ mà có group gì coi đại phê bố này ưu đề này gì em mình có ưu đề thế khác này làm gì sáng sáng ngày làm gì cũng cái lo ngủ cái lo không cả lấy cả toàn tính khu gì này ngay à cái sao cái nung phải sơn tan này không cả ngay à ngồi nung quá ê mà ấy đại phép cùng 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 xuống để cái nhà phá ra cái nhà phá ra nàng đã cúp đi nè ngô mà có cúp đi chế mà dạng nàng ốc ra phụ rèn à nàng nụ tình phụ đế hoa tên bụi khăn đại có nàng nám mà chú gọi em đại miền công nghệ mê dẹn ông cả lấy gì dòng dòng nghề nàng phê cái nấm dùm làm tiền nào cái khá hoa chúng nó ra như nào một quay một cặp của nó có ship của đại có anh em mà có cúp gì nè cũng phải làm gì đó nè à đánh sinh viên nhá mà cho mua anh em có anh em không la làm nữa xuất quả còn người còn anh chưa phải chế ngang những đến không la đồ không la đồ phan trung của đại quả này cho cũng sẽ đủ quả không gọi là anh em không la làm quả cho cũng nó không la làm quả được nó sẽ đủ quả gì nữa anh đây mua anh em này mà giảm nhà không trả làm thế xem nó chẳng để chế hai xuất tuổi làm như vậy lỗ mày mà dùng gì này lỗ lòng gì này làm như thế nào ở đây chẳng bỏ có sẵn lặng ai mì bay in cả lặng ai mì khuẩn à anh thấy miêu xì nì phê in đem nhận nhà cầm già làm mà chê mi chăng nì chê khô khăng nì phê phá chi chỗ ngun chỗ mày là tận nì có phá bộ nì rìa quân ngu lì sra quân ăn đầy phê sra nì phá chi chỗ khô mày dân nì nì xì xì khô mày tiền khá nì bình hoài mà không mà tụp nì lại mù tà hoài mà không mà tụp nì phê mù gần cả chẳng nì phê lặng cả đầy phê mù phá chi chỗ nà xuân đánh nhà rít Mấy sao? Rằng gọi anh hiện đề mùng chinh muốn gọi là y mùng chinh mấy sao? Hiện đề mùng chinh mấy sao? Như thế phải chỉ cho anh là ta có làm nhiều nhiều ngà. Tại có rau nó mà lồng của nó có tăng tuổi anh gọi là y. Mà lồng nó tăng tuổi có gian đề bắt đẹp hoài bắt mà xa thạc khăn nó mới này con này social media cũng gọi là y. Social media cũng gọi là giờ anh thì chạy lắm là Facebook zone này anh hôm nay sẽ chỉ cả tập zone này anh hôm nay là TikTok zone này anh đấy tiếng này phê lập ra tuần năm ấy tiếng này còn sẽ lại à đây là tận những con sống ra tăng tuổi là tận những cái ngà không chơi người hàng nhân đấy anh chị à rắm mà lấy qua sài gòn nào cơ mà lo mà gái đấy có phun lái lùi sẽ là không có phun đằng này để hôm nay cho nó tăng tuổi là gì cũng tính tiếp phúng là ngoài bật đấy ngà nhưng còn đây cả sự cá giặc này có nam mê tự sinh chăn được quá à tiền phim phim ngũ nào được làm à tin nào tạo con ngà tin nào cùng thể cái ép à nhưng còn tiếng này còn để phá chi cho ai là đặt như thế là gì cho ai phá chi như thế là còn cho ai là đặt như mua mày cái loại ngũ nam mê để radio zone này là gì radio zone này ấy tiếng này cái con nam mê sẽ tiền thể à mà khăn nam mê để nung như sa bình chế mang khang sơn đề này phim gái ra lấy gì là cả phá chí làm thế sẽ ngăn đề không trả làm thế sẽ ngăn phá chí để gì đây này phải chụp bồi giá sơn đề này đây này mua mày là người đang làm rau nó có anh điện để radio ngao vậy không có tôi để phun lên ngà sơn đề ấy nằm có thong sơn đề bùm có thong sơn đề không có radio phim mà chúng ta chỉ cả phim mà chúng ta nhưng mà chính là chỉ cả của nó mua mày sẽ lấy để gì mày sẽ lấy ấy muốn làm hiện đại dạng đại groom tum chỗ ngà u phong nhỉ đứng này của nào của sáng thế hoàn đại sáng thế là sáng thế chỗ anh là đặt của những người xã này mong chính mới xã sẽ đạt đạt kinh liên khác đại đấy này là ai mới phải xuống đá này để thế xem này phải chỉ một khung một tụng mới phải phải chỉ làm được phải xuống đá này này không trả làm thế xem phải xuống đá này tại vì con nam ấy là cả sĩ mình nổ mình đang phải kinh liên nhà nếu không là nam ấy
English word ne PR support group ung ga le ye chan de chu ta ta bai gin len kha de la ta ne de la ta ni ma yang go ground na tang du la ta ni re phe mo ma dai mo na men de u phung phe ga lang ga le ye u phung phe la u phung phe zin lom la na me u phung ka ta go e da che se ma phe ko sun phong sun de ni ko loai ko sun phong ko loai ni mu ju po la mang san ni ko loai mo na chen de bong nai ฉันจะเจน่าใหม่เจน่ากินยาละง่ายเฉยละง่ายถ้าขั้นนั้นมีฉันเนี่ยเจน่ารายการเลยยี่จึงพวกมายังมงจึงพวกกินยาอย่างจึงพวกคุณนะปัจจุบันมีกินยาอย่างก็มีรายการเช่นรายการปลานี่ก็เลยยี่รายการนี้ก็การนั้นมีชื่อไหลส่วนเมียนี่ไอ้ที่มึงเกากินยาขั้นก่อนในรายการปลาชื่อไหลงูก็ภาษีลำหนึ่งเรามันจะเจที่เจกาส่วนเมียนี่งากินยาก็ยังก็ไปยากไงยังว่าจริงเนี่ยกินยาน้ำมันจะมีอะไรยังก็อันนั้นเลยพัจจิจวัยสมรักคงกระดุนเลยพัจจิจวัยสมรักคงกระดุนส่วนเรื่องนี้เป็นกิจน้ำมันชิบรายาส่วนเรื่องนี้ไม่ก็รออันจริงเนี่ยระดับมันเช่อันเดียยาอุปโภคลดลงมันในระดับมันเช่หลังน้ำมันก็รองาเพิ่มมั้ยยังว่ายาอันเดียอุปโภคคุณน้ำอะไรยังก็มีชาสมัติสมัยมาว่าใช้ระดับยองคาเฟ่กินยาละง่ายเช่ละง่ายถามท่านน้ำมันเราหน้าทับทุกไอ้ระดับประเภทหลังนั้นเช่นนี้ก็กระโลงอ่ะแต่ก็ซีซีพอไหมซีกอนระจังพอไหมกระซังกวนกระลอยจึงเนี่ยอาจารย์ก็คุมติงแจ็คเลยคุมติงแจ็คเพ่หมงในเราหน้ามาช่างไงน่าอาศักอัปเดตเลยมาช่างไงอาศักอัปเดตเรียนนุ่มๆนี่ก็นุ่มๆนี่เพ่มาดงดัดน้ำมีในคำจารำเทศยังไงในนุ่มชาเนี่ยคำจารำเทศยังไงนิ่งมือจะพอไอ้เพื่อไม่ได้ต้องให้คุณอะไรอีกคุณจริงจังกับคุณนะคุณด้านไหนอาเตียนโจนะก็รวยส่วนใหญ่ละมังมันอันจะมีว่ารูดเป็นลมัดว่ายังก็ระดับนี้จำก็แก่งากระตาก็เอกินราเสียทับทุกไอ้ระดับเพื่อใจหลังนะเมย์ก็รวยลำก็อันเดียตั้งดูดีไอ้คุณนะระดับนี้เรียกให้เพื่อมุมด้านว่าไม่สัตย์ที่ถูกว่าเสียอ๋อเรื่องจังก็อีนแต่อันเนี้ยอันมิวชินี่อีมิวชินถ้าไอ้ลูกรีนลูอ่างไงขวักขังในเพลย์อีตุ๊บครับมาในติมุงละอีลูลาคราก็อันเนี้ยในลาชานี่ก็น่าละอีมิวชังนี่งานชังชานี่งานกระหูฉันได้เพลย์งูจดนะก็ได้รำเจน่ายาร่างูละอีแต่ว่าก็ได้รำอักขักไงงูฉันได้เพลย์มิวชินี่เพลย์งูจดนำตัวลาชานี่ถ้ามึงก็ได้รำอักขักตัวง่ายงูละอีในเพลย์มึงจะจุดเด็ดชานานิมุงไปสนใจริบแรงอ่ะนั่นแต่มิวชินีลูลาเป็นไงอ่ะพอค้างกันเลยยี่แต่ลูลาเป็นไงอ่ะพอค้างงวยถ่ายคำจารำมึงไอ้มีล้อไหมแล้วก็แต่คำจารำงัวช่วยมึงแต่คำจารำก็แล้วก็แต่ชิงกิมนาวนาลำสุนมาซาลำนี่ทั้งอย่างเรานะอักขับดีไงลำมึงไอ้มีแรงอ่ะแต่ก็ฉันเห็นลูลาครับอันเดียนแต่ลานี่ฟุนนามาดูวานี่ฟุนนาชิงไรยังมึงแต่มึงไหนฟูกนอนี่แรงแรงไรน่ะเลยยี่แต่นี่คุณน้าเม่ฉันจะลูลาไปกราบคูไม่มาดีด้วยฉันจะไปกราบคูไม่กรุ่มไม่งวยลำเนี่ยไทยน้ำมันละง่ายก่อนเจน่าคัดละเจน่าอย่าละงั้นก็เลยยี่แต่มาดูจันมาดูวางอะไรยังมองมาดูจันนี่มันลองมากาได้เลยยี่มาดูจันนี่มาดูวางก็กำผ้ากำผ้าอะไรยังก่อนฉันจะมีมาสามารถครับเพื่อสรามีเทปคนเลยน้าเม่ที่นางมาดูวางเพื่อกำไหมถึงคูอ่ะเพราะว่ามึงก็เลยยี่จึงคุเป้วยอ้อนในว่ามึงคุณอาการพังอ่ะมึงได้ก็ตาก็ไอ้ชิบอ่ะมึงได้มาดูวันนี้คุณอามึงได้แล้วพวกนายเจน่าอย่าละมึงก็เลยยี่น้าเลยมึงเหมือนพวกนายยังก่อนในน้าเลยมึงแก่ขี้กันชิเป้กราบคุณสุนชกานะอีกราบคุณกุญจนะแต่ก็ลานี่คุณอามึงฉันจะลูกิงอ่ะขอข้างเบ็ดลูกจอดนำดูมุขมุดุจมก็ร้านะผมจะยังไงยังกระหัตยังก็กระพุรยังก็ลานี่นั้นมึงเจกิงไงเจร่าแต่นุ่มชาเนี่ยเทียดินเจคำจารำเทศยังไงที่มึงแต่ก็ลานี่นั้นเจยังมึงเชียที่นางหนุ่มตาที่นางดูจันไรยังไรนะที่นางผูกนอมีเรื่องไรนะยี่ดิ้งเรียนไปไปไม่ดีชุดด้วยฉันจะไปไปงูจูไอ้ลำก็เออส้มชายนะแล้วตัดโจโจเทเจสุนันนะยังก็ยงเทอาแคบไงแต่นุ่มนิชาอาแคบไงเนี่ยลานี่ก็มึงอาแคบไงยังไงอันเจฉันจะไปเจน่ายาลำครึ่งซาเดนอาการชุดนครึ่งซาว่างยังก็แก่อีครึ่งซางูก็คำจารำก็เองแต่ตรงไหนตุยนุตานุไอ้งูกันแหละเอ็มยังคงยังก็
dingle ten ne rem jo kan da ku a bu di ne pya pya ku yok ko lo ngai ko lo ko na ngai che na ya ko chan ne be room shin tao jo ya da ko number la ngai akha ka no number la phong go chan ne be kin kha la mai to na kin kha la mu ko num ni go ya ne ma ka ku gun go bin na go num go ngun la ni ra ngun ro ngai ngu ko na sam la le ye a rang go le chan ne be kin kha na ก็รอยส่วนเรียนนี่ลำหนึ่งอ่ะการชุดนั้นผู้พงพ่องถามอะไรยังนุ่มชาตินี่ก็ผู้อ้นสังเดียมไม่ก็รอยงูส่วนเรียนนี่อาบุ้งไหนละเจ็ดละสังเนี่ยงูน่าคำลาชุดแต่จะชุดคุณอะไรอีกคำลาดึงเรียนนี่อ่ะมันร่างเงี้ยมั้งอันเดียวนี่ว่าฉันจะไปเป็นเด็กบุ้งไหนทิ้งขะน้ำเนี่ยก็นวลมาสู่ไหมลำส่วนเรียนนี่อ่ะแล้วว่าชิงเรียนลำนี้เพื่ออันเดียวนี่ก็อาบุ้งไหนไม่บินในลำก่อยกำนั่นเลยอีกไปกันนะแต่ว่าฉันเด็กคนนั้นมันกุนรู้ว่านะเนี่ยอ๋อไงเป็นชราจ่อไอฉันเด็กเป็นชราจ่อไอฉันเด็กเป็นเนี่ยคนไหนตัวดันนะอ่ะขังจ่อไอฉันเด็กนะฉันเด็กเนี่ยก็อ่ะขอขังเลยไอ้งูเป็นอันเดียร์ลานี่นะมึงแต่เป็นเจน่าอย่างก็มึงฉันเด็กเป็นกุนจ่อไอเทปุ้งอะไรอีกกลุ่มไหมฉันเด็กเป็นกลุ่มชิงต่อหลังเทปุ้งไอ้อย่างก็ฉันเด็กลู่เป็นไอ้ลู่ไม่ไอ้ชิงกิมอ่ะขอขังเด็กเสียงไอ้เป็นมึงในฟงฟองนี่มึงก็เลยอิจฉากันในมึงกันมาดังฟงฟองกรูมานี่ง่ายนั่นอันเดียในดูเก่งมึงก็เลยอันเดียในกินยากระตากก็เอกรูมาฟงฟองนี่มึงง่ายนี่เรียกฟงฟองนี่คนน้ำมึงนี่มึงจะพออะไรบ้างเนี่ยเป็นโลโลกโลยาโลโลกโลยามันร่างเองก็โลยสุดโลยนุ่มนี่เท่งอ่ะเสียงว่างที่นุ่มนี่เป็นฉันเนี่ยฉาลานี่เป็นมึงได้เท่เสียงไอ้เป๋เจน่าค่ะนั้นนี่มึงพอหลังนี่ก็รอไอ้ไม่รังเนี่ยฉันจะก็ยังกุญแจไอ้ไม่ได้เลยมึงสำหรับตัวนั้นเรื่องนั้นมากรรมกรรมไอ้ก็จะมึงได้บ่ชีระดัดเองอ่ะมึงจะสมิงกันสักไม่สักที่จู่ว่าใส่แล้วจังก็อยากมีชาชราสมัติไหวอินในไทยนี่ก็เอลักกับน้าไปสั่นมีก็ในมิวชินีช่างไงสเปรดเต็นท่าเอลักชานี่มึงเจน่ายาร่างอะไรอีได้ซุนซุนเนี่ยชินันจ้าท่าเอเจน่ายาร่าลำเนี่ยก็โดนล้มอะไรวะนะแล้วไงมีสั่นมีก็ในมือลงก็อีมิวชินีงานก็ชอบมาช่างไงตามว่าเต็นชอบชูอุบลงราเต็นงานอะไรอีได้จังก็เต็นท่าเอชีว่าเต็นจะมีสตามีงานสตามีสตาคงงานสตาคงวันนั้นเด็กก็เออันเถอะก็น้องมือซุ่มลำนี้ไม่ก็โลเต็นท่าเอลาวชานี่ก็ที่นางน้ำหยิบเพื่อชามหยิบน่าเลยอีสมิวก็ที่นางน่ะคุ้มครองงานหยุดได้ร่ำจมูกไม่บินเลยอีได้จังก็เต็นท่าเอมิวชินันจ้ะจีน่าที่น่าเอมาช่างไงตัวต้นต่ออีได้เงินคงงานก็ที่นู่ตานู่นู่บินตัวเต็นก็เลยอีได้ส่วนเนี่ยก็น้องมือซุ่มไอ้ลำนี้ข้อที่มึงก็รอเลยอีได้ซึ่งส่วนเนี่ยนี่แหละอีก็น้องมือซุ่มไว้ส่วนเนี่ยนี่ไอ้ส่วนเนี่ยนี่อันโยนุ่งก็เลยมีคนก็อันโยไม่คาดเดินก็เออไอ้ส่วนเนี่ยนี่ไอ้สติล่าละเดินก็เลยไอ้ส่วนเนี่ยก็นู้สติมาแต่น้ำจอมิวชินท่ามึงคำจารำฉันนี่ท่าเอี่ยมังคังนี่ลุล่วงมึงไปดินพุ่มเจเลยได้จังก็ในละมันซาสระก็นายมิวชินว่าเลยลักษณะนี่เพ่เอถึงครูลานี่เพ่มาเรื่อยเลยก็รักคุณน่าสนดันมีอยู่คนผ่าที่จบมีอยู่คนเลยแต่เพ่มึงจะจูเทเอไปมันตุนน่าสนดันยังไงใช่ค่ะแต่ก็มาดูงอันเถอะลาเนียงก็เลยลาเนียงคนนั้นไม่เจน่าอยากอะไรเงี้ยกระจายอะไรยังก็ที่นั่งมองก็คือโซรานาลาตามุสก็เลยโซรานาลาตาชิงเงยที่บินก็ก็คือโซรานาลาตางูที่บินก็ใครก็สั่งเองใครมึงละชิบุงด้ามันจะอังไวมึงก็เลยอังไวจึงฟูเรงูเป็นอันเถอะลานิมุงเจน่าละเป็นก็จริงเลยใช่เมียนคงยังตุยนู่ตานู่งูไอเดนคริงลาละเดนคำจารำเทเสงนักไอสังละไอเดนแต่ไอเดนก็อันเถอะแต่ก็ว่าลานิคนนั้นก็นับละไงก็อันเถอะเจน่ายาละฉันเถอะเป็นฉันเดียวเชิงไงยามันร่างเงี้ยรู้ว่าก็ชูกุชาก็จริงเรนี่เทเรนี่มุงทางแต่นิ่งโบนิ่งลานิมุงแต่ว่าไม่ไอวัยอ่อนไอมุงทางเพื่อวัยอ่อนไอนี่แต่ว่าเจียแต่ว่าไม่เลยยังว่าจริงเลยว่าที่นั่งอ่ะลูกของเย็นอ่ะในห้องในมีครูไหมเช่บินว่ามันบินนี่เลยยังแต่มันบินนี่เพื่อหลักกับน้ำเอในลานิมุฉันจะไปแต่คิดเดินทางว่าเจน่ายาระเจน่ายาระงูไทยก็โลนันก็ขันก็โลยาระงูกะลิฉันจะนี่อ่ะรางอ่ะเพื่อรางอ่ะเทระไอระเทระงั้นก็เลยมึงก็นี่ก็เด้งเนี่ยเต็มก็เหมือนกันก็เหมือนกันยังยูยูยายาเลยยี่
Dakuna chan de pe sun chuka ya a song ngai sun rin pe grow na ra ra ngu tha go ani ni chia kham ja lam che seng nan an tai den go koi nan koi kam ra ngu sun rin ni ngai ka si mai shi lo de sun rin ni ding re pe ra nga che ra nga la phong yen pe an de kuna lu phi si ya kha le ye la ni kuna de pe go number ngai ka lo ra rang go de nampak lo kong kunang ayang go jing ne a ten go e shi mo chi na shi de num nia a ko khang de seng na lu la ki ngai a ko khang la ngai min nan ye rang go jing ne go e ko wa la ni kun na ne la ni kun na mi e nje na ya ngai ang mo de shang je lu la ki ngai a ko khang de an de go ne go chu pao le ye chu pao lam de bai du wa rem jo wa an de go mai bi ne de rang go de a ten pe a bong na ye เนี่ยกูอุซาเบเลยยมาดุงดัดน้ำเอได้เต็มเพื่อฉันจะไปเจน่ายาก็เราก็จะดิไรน่าเรื่องนะอาชุดดูไอเรื่องจังก็ยากาสันแล้วไงมีคนอะไรพังชุ่มอ่ะไรพังชุ่มกับอะไรไหนพังชุ่มกาสันคนน่าก่อนไหนนุ่มลาเตเสียงนะไหนแล้วไงเทแล้วไงคำลาดาลำอุ้งเอาเงินจังอุ้งขัดแต่ดีที่นางก็นุ่มชามังที่มึงลาส่วนนี้นางง่ายเนี่ยลาชานี่จังมึงนุ่มส่วนนี้นางง่ายส่วนนี้นี่เลยไอ้แต่ส่วนนี้นี่เพกว่ากราคนน่ามุมตาดิฉันเด็นแต่ส่วนนี้ง่ายอะมารังเอมึงฉันเด็ดถ้าเอมึงแต่กันหนึ่งเรียนมังคังนี่ฉันเด็ดถ้าเอบินเจียงอะไรเออได้ส่วนส่วนเนี่ยนะได้บางครั้งที่เสียงนะชานะมุมตาลำฉันที่นั่นสาสาวนะกราคูมุมตาอย่างไรอีกได้เพิ่มจิตจุเทไปส่วนนั้นไม่ใช่เป็นยังก็ช่วงนั้นมังคังงวยก็ได้มุ่งสุนชีชุลวะแต่นุ่มลาคำลาลำเนี่ยมุ่งไงเขาก็ช่วยไงว่าชุลวะจอมก็ลาคุช่วยไงว่าเดี๋ยวมึงก็บ่าวว่าชุลวะเชื่อมเขากรุบยินมึงก็เลยอีชีกันนวลมาซูไหมว่านุ่มชาหนึ่งเทเชชามันเรากันนวลมาซูไหมโลไอยังก็เชื่อมเขากรุบยินนะมันจะคำลาลำใช่ว่าก็นี่จมก็ชีมิดนั้นช่างไงวะนะแต่ตรงไหนนุ่มชาอะไรที่มึงลามมีแต่ส่วนเหนือนี่เลยยแต่ก็ละง่ายเฉยละง่ายก็มึงพูดไงบินไหวแต่ก็ฉันเห็นมันได้ว่าฉันเห็นนะชิงกินไม่ใช่ละง่ายอ่ะขอข้างเรื่องนะมึงได้คำล้าไม่รู้ไม่ขอข้างเลยยแต่ก่อนได้คำล้าไม่รู้ขอข้างเพ่คำล้ากับรู้ล้ากับแต่ก็ชินะชีชิวส่งเทได้ส่งเทปแปงคุณก็เลยฉันชินาสีโตดันล้าใหม่ลำแล้วขอข้างง่ายมีเลยเรดิมุงได้เพ่อันเดมากรุบยินคุณน้าใบมุมดาก็ได้อันเดเราหน้าก่อนได้กำช้าใหม่นี่เลยยี่กำช้าใหม่นี่คุณน้าก็กระไรเพ่นิงขับไปงูส่วนเรียนนี่กระไรก็ได้คุณน้าเฉพันตอนดาก็นิงขับไปงูนะฉันได้เพ่ก็นอนมาซึมกินขาส่วนเรียนเลยยี่ก็นอนซึมกินขาส่วนเรียนนี่พี่ไหนเรดิมุงอันใดประเดี๋ยวไปมาซาคุณนะไปอยู่ลาค่ะอย่างก่อนแล้วก็เชียบอ่ะขอข้างไอ้มีเรื่องเพื่อก่อนอันเดี๋ยวนี้มุมจ่ายจอยชุดแต่งงูมุมชินาสีคำไล่อ่ะขอข้างถักมาถักมาไม่ใช่คำไล่อะไรสักอย่างอย่างก่อนแล้วก็บางครั้งนี้ก็ไกลล่องอ่ะไกลล่องอ่ะก็ที่นั่งนะที่นั่งบีไหนบางครั้งนี้ง่ายส่วนแต่ชีก็น้ำไม่มาชาวเพ่มโนมนังอีมาเกาเก็บยินเพ่ติงไปติงนาโจไอ้มังคังส่วนเนี่ยนี่มึงโลโลงอ่ะเรื่องก่อนแต่มังคังงูน่ามิดว่าช่วยมึงไม่แฟนเพียงไอ้มังคังนี้งานส่วนเนี่ยมึงก่อนนี่จำก่อนในคำจะลำคุณนั่งอะไรอย่างก่อนไล่มาทาวไปนะที่ในมังคังส่วนเนี่ยนี่มึงงานอะไรงานเรื่องก่อนแต่นุ่มเท่นุ่มระคาแต่มึงก็เลยยี่โซระคาแต่ลาเทลาก็ราคาแต่มึงก็นี่ก็นุ่มมึงโซระลามึงโซระแล้วพ่องยันโซระแล้วมันแต่อะพ่องไหนมึงก็เรื่องก็ไปนุ่มกุ้งยังก่อนนุ่มก่อนไรลากุ้งยังก่อนลาก็ไปไรอะพ่องไหนกินขาดนะอยากกันดีสิเปะจริงเรียนนี่ง่ายส่วนมึงก็นี่ก็แต่พ่องไหนนุ่มคริ่งมึงชิบก็ล้มไหมลาคริ่งมึงล้มว่ะแต่ส่วนเรียนนี่มึงง่ายเรื่องว่าแต่เพื่อนเนี่ยก็ต้องกู LGBTQI นะอันนี้ก็แต่เพื่อนส่วนอะไรอีกเรื่องว่า LGBTQI งูว่าก็ในเชียงมังคังก็คำจารมังคังนี่ก็เลยอีกคำจารมังคังงูว่าก็คนในนุ่มชาลากชานี่นุ่มแต่มีไว้ไอ้ที่มึงเชียงในพวกในยินดาก็เลยอีกเนี่ยยินดาในยินดา
กับมาอยู่กับมาอยู่มาร่างเอเชิงกันนะกรุมตุ้มนี่เท่าไรเชิงกันก็นะไรบางไอ้ส่วนเรนจริงเรนนี่ก็รัวจริงเรนก็รัวมาร่างเออันนั้นก็โยกับผู้ชายนี่งาว่างาไอ้ส่วนก็อาส่วนเรนนะประเดี๋ยวไปคนรูปบางไอ้มาร่างเอไปดินไหวอันหนาแค่ส่วนเรนนี่เลยแต่บางครั้งนี่ดินในลำนี้มัวเรื่องก็ฉันเด็กเป๊ะพ่อชาเสสันนะพ่อชาเสสันก็นอนมาซุ่มกินข่าเลยยี่ก็นอนมาซุ่มกินข่าลำนี้ง่ายอุปพงศ์ก็น่าฉันเด็กเป๊ะชิบรัวอุปพงศ์ก็น่าฉันเด็กเป๊ะชิบรัวลำต้นเรียนง่ายแต่น่าฉันก็ก็พอชีไม่รู้รู้ลากินไงวันสองมุกนี่เป๊ะอันนี้ตัววันสองมุกมึงก็เลยไม่ใช่ยงไม่รู้วันสองมุกเป๊ะฉันเด็กเป๊ะมึงจะไอ้ต้นเรียนนี่จริงเรียนง่ายแล้วก็จริงเรียนนี่มึงจะมาร่างเนี่ยคำจารำเป๊ะฉันเด็กนี่มึงดูคำละมันเด็บขับอะไรอีกคำจารำเป๊ะแต่จ้าไม้สองช่อมุเนียนคงอย่างจ้าไม้สองช่อมุเล่นล้ำมันมีถึงคุณยินไหวเรื่องก็ย่างแต่อันเนี้ยมาเกากรุ๊ปยิงกระต่างเกาขั้นอะไรอย่างก็ตรงไหนบุ้งดีอินโจไอโซเนียนี่อุฟงฟงก็เลยอีกอุฟงฟงโซเนียก็เลยบุ้งดีอินโจไอโซเนียนี่ง่ายแต่ก็ฉันเนี่ยไปดินไหวเจตนาเนี่ยง่ายเรื่องก็แต่เจตนาเพื่อว่าอันเนี้ยเพียงกันอย่างเจน่าอย่างงั้นท่าไหลน้ำก็เลยอีกอันเดียวฉันเดี๋ยวไปมาราดาใหญ่เจน่าใหญ่จินลุมลาระแต่นี่ก็อันนี้ในบางครั้งเพ่แทรนเฟียงไงมาการเดียวก็ไปดินอะไรอย่างปาชิดอนในเอชไอวีเอ็นดีเอสเลยอีกในเทศไงก็ลอยฟงฟงนี่ก็มาอย่างก็แต่ก็ก็ลอยนี่นั้นเอชไอวีเอ็นดีเอสลู่นี่ไรร่างนะคุณดิฉันก็จะเนี่ยนี่เลยอีกแต่นี่ก็ฉันเดี๋ยวไปในฟงฟงเดี๋ยวไปกังบังลามากำพงดีนี่เรื่องนะมันตายเลยฉันจะไปองคุณจ่อยอาสามจ่อยกรุมชิงเต้าไว้ฉันจะไปเจน่าอย่าได้ตัวนี้เพื่อนที่มีโอกาสรอผมจะยังไงยังได้ฉันเนี่ยคำล่าลำบุ้งไงมันร่างไงโอ้มาเกาเดี๋ยวเลี้ยมันว่านะฉันเดี๋ยวคำล่าองคุณพงดูชาสั้นเลยนะในช่วงบุ้งไหนเลยฉันเนี่ยคำล่าจะชุดคุณได้ยังไปก็รวยสิ่งที่ในอุฟงอุฟงเพื่อฉันเด็กคนนั้นชุดเด็กคนมุมดาวะงั้นก็จะคนมุมดาวะอันเจ็บเพื่อพี่น้องฉันเช่นนี้กำลังกินขาดได้ไหมงั้นฉันจะคำลามีดามจ๋อฉันเทน่าในคำลาลำอีเด็กเพื่อฉันแบบอุฟงอุฟงเพื่ออุฟงอุฟงเพื่อนามีอันเด็กละก้าในฉันเจ็บเพื่อบุ้งเปลี่ยวอุฟงอุฟงเพื่อดึงไปดึงน่าจ๋อส่วนเดียวนี้ไม่จริงว่าแต่ก็กาชตอนนั้นไอ้มีเลยยังเราฉันจะเป็นมั้งอันเดียเจน่านั่นเองเป็นดีจ่อไอ้ส่วนสามไอ้ส่วนเนี่ยขาดีจ่อไอ้ส่วนเนี่ยนี่ฉันจะเป็นผู้ส่งของเด็กคังบางล่าส่วนเนี่ยก็ฉันจะคำแต่ก็คุณยี่งูกันเลยอยากก่อคังแล้วไอ้มีเรื่องจะก่อได้แต่เป็นมั้งแต่คุณมุมได้เลยยี่ไม่ทราบที่จุดว่าเสียเดี๋ยวก็ฉันยังมองสมรักคุณเสียเลยยี่พังชุ่มก็น่าสากนาอีแต่นี่เป็นกินจมน่าเลยอีสากนาอาจีจบมีเวลามีเลยอีจุคุมสุบน่าสนดันมีเวลามีงานจังหวะเดี๋ยวจะเทจุคุมสุบอาจีจบนั้นเล่นมังกรไม่ใช่เรื่องก็พังชุ่มกูน่าอาจีจบไอ้คุณงก็ในเรื่องพี่เอ๋คุณน่าพี่ชอบไหนเลยอีพี่เนี่ยหมายอันเดียมงเจงมูชานี่เพื่อพี่เลจีเนี่ยคุณน่ามงไงนั่นแหละทำจอยยังไงยังแต่ยันเดี๋ยวนี้สูงง่ายสูงง่ายกินรากระตาก็สูงง่ายก็นุ่มช่างอะไรอย่างอันเดี๋ยวนี้ขบวนในอันน้อยเองนะสูงง่ายเลยอันน้อยอุกสุกระจาวังอะไรอย่างมุ่งชั้นเด็กก็ก็ในเมียนของอย่างที่รวยชาติรวยอุกสุนี่เลยในอุฟงเลยที่รวยชาติรวยงูก็ในนุ่มช่างนี่มุ่งรอไหมแต่ก็ในมาคุมกันหนุ่มนี่เลยกล่าวนะก็มาคุมกันหนุ่มนี่แล้วชั้นเด็กเพ่ในบ้านในชิงกิมโนนามิดเทเลยเต่าชิงกิมมิดเต่าเลยฉันเลยไปเจน่าเทวัยสินรู้ไหมวัยละก่อนในได้ระดับนี้ก่อนที่นี่ในชิงกิมกระตาก็ใจหลังร้านเรื่องนะมุมตายมุมตายไม่ร่างแต่ไปอันนี้มั้งเจน่ากับใจหลังกับนั้นในเป็นจอมน่าสนใจกับสงครามยังไงคำจารำเท่เช่ไปมาดูมิดว่าเลยคำจารำคนนั้นมิดว่าอย่างก่อคำจารำงูก่อมีชามาสุนใสผาจีลำจนเรือสุดมาซาลำจนเรือชิงกิมอาซังอาซาลำจนเรือน่าจะแบบมุ้งซาลำจนเรือนี่ย่องคาเพ่มุ้ง
kamjalam go walking to ya walking to rem jo kamjayang she bungli mai belo kamjayang she jagam pro mai tamai kamjayang she phaji mai tamai rengo ding phu lai mi gulu ba wa na mu du mung dan me je ka thong ai gulu ba na mung dan gulu ba na ngayang go an de grand king kha ala nga sha kamjalam phe mu dung dat na me ye na pe yong chom gulu ra na de nguna kumzuzuk name and they will pay jay ni ju sha ga lo ne sha le ye nang ngai nga yong tha gon de kham cha lam pe mung dan ngai glu ba kha le i pang chum go mung dan ngai glu ba kha go nang ngai nga yong tha kham cha lam pe yong chom go lo yong go ngui pyo kham ga jai na lu mu a tai wan ga le ye a shin kim u phong phong ni taiwan na re na mu mu ta ka che ju ba sa